వెల్కమ్ టు ద వాసు టెక్నాలజీ ఛానల్ ఫ్రెండ్స్. మీకు ఈరోజు 25Kలో బెస్ట్ గేమింగ్ CPU బిల్డ్ చేయడానికి చెప్తున్నాను ఫ్రెండ్స్. i3ది మనకు ఫస్ట్గా ఇందులో పార్ట్స్ వచ్చేసరికి మనం యూజ్ చేసిన పార్ట్స్ వచ్చేసరికి i3 9th జనరేషన్, మదర్ బోర్డ్ వచ్చేసరికి 710MB మదర్ బోర్డ్ యూజ్ చేస్తున్నాం ఫ్రెండ్స్. అలాగే ర్యామ్ వచ్చేసరికి DDR4 8GB ర్యామ్ యూజ్ చేస్తున్నాం. SSD వచ్చేసరికి 248GB SSD యూజ్ చేస్తున్నాం ఫ్రెండ్స్. గ్రాఫిక్ కార్డ్ వచ్చేసరికి 710 గ్రాఫిక్స్ యూజ్ చేస్తున్నాం. మీ రిక్వైర్మెంట్ బట్టి మీరు ఇంకా గ్రాఫిక్ కార్డ్ కూడా పెంచుకోవచ్చు, 1080 కానీ 10650 కానీ. అలాగే మనకి పవర్ సప్లై వచ్చేసి 500 watts పవర్ సప్లై తీసుకుంటున్నాం ఫ్రెండ్స్. అలాగే ఇందులో మనకి యూజ్ చేసిన కాంపోనెంట్స్ అనేవి ఒకసారి డీటెయిల్గా మీకు చూపిస్తాను. నేను ఏ కాంపోనెంట్స్ యూజ్ చేస్తాను. DDR4 1GB అదే 1x8GB 8GB ర్యామ్ నేను కార్సేది ప్రిఫర్ చేస్తున్నాను ఫ్రెండ్స్. 8GB కార్సేది మనకి 3000 mAh ఉంటుంది. ఇది చాలా బాగా మనకి పర్ఫార్మెన్స్ బాగా చేస్తుంది ఫ్రెండ్స్. అలాగే ఇందులో మనకు వచ్చేసరికి మెయిన్గా ఇందులో CPU i3 9th జనరేషన్ మనకి ఇది అరౌండ్ 6900 అంత ఉంది ఫ్రెండ్స్. ఇది మనకి బడ్జెట్లో బెస్ట్ గేమింగ్ పీసీ అవుతుంది తక్కువలోని. అలాగే ఇందులో మనకు వచ్చేసరికి ఇంటెల్ హెచ్డి గ్రాఫిక్స్ ఉంటాయి కదా ఫ్రెండ్స్, అది ఇందులో ఉండదు. ఇంటెల్ గ్రాఫిక్ కార్డ్స్ కావాలంటే అది మీకు i3 8th జనరేషన్లో ఉంటుంది. మనకి i3 ఇందులో చూడండి, i3 9100F అని ఉంది. F అంటే ఇందులో గ్రాఫిక్ కార్డ్ ఉండదని. మీరు అలాగే ఏ ప్రాసెసర్ చూసుకున్నా 9th జనరేషన్ చెక్ చేసుకోండి, కొంచెం మనకి తక్కువ రేటుకి దొరుకుతుంది. దాంతోపాటు మనం మస్ట్ అండ్ షుడ్గా ఒక 710 గ్రాఫిక్ కార్డ్ అని యూజ్ చేయాల్సి వస్తుంది. అలాగే మనకి ఇందులో గిగాబైట్ H310N మదర్ బోర్డు దొరుకుతుంది ఫ్రెండ్స్. ఇది i3 9th జనరేషన్కి సపోర్ట్ చేస్తుంది ఈ మదర్ బోర్డు వచ్చేసరికి మనకి. అలాగే ఇందులో మనకి ర్యామ్ స్లాట్స్ వచ్చేసరికి 2 ర్యామ్ స్లాట్స్ ఉంటాయి. HDMI పోర్ట్ ఇవన్నీ ఆల్రెడీ ఇన్బిల్ట్ ఉంటాయి ఫ్రెండ్స్, చెక్ చేసుకోండి. అలాగే మనకి ఇందులో ఇంకో మదర్ బోర్డ్ ఉంది ఫ్రెండ్స్, గేమింగ్ సంబంధించి గిగాబైట్ B360M గేమింగ్ HD మదర్ బోర్డ్స్. సో మనకి కూడా సూట్ అవుతుంది i3 9th జనరేషన్కి. అలాగే మనకి ఇందులోని ర్యామ్ స్లాట్స్ వచ్చేసరికి 2 స్లాట్స్ ఉంటాయి ఫ్రెండ్స్. ఇది కూడా మనకి గేమింగ్ మదర్ బోర్డ్ చాలా బాగా ఉంటుంది. అలాగే మనకి ఇందులో నెక్స్ట్ వచ్చేసరికి SSD ఫ్రెండ్స్. అందరూ హార్డ్ డిస్క్ యూజ్ చేయొచ్చు కదా అంటారు. హార్డ్ డిస్క్ అంటే SSD కొంచెం ఫాస్ట్గా ఉంటుంది. మనకి ఏదైనా యాప్స్ కానీ ఓపెన్ చేసినా, మళ్ళీ యాప్స్ ఓపెన్ చేసిన ప్లస్ రెండరింగ్ చేసిన, అలాగే మనకి బూటింగ్ టైం కూడా చాలా తక్కువగా ఉంటుంది ఫ్రెండ్స్. అందుకే నేను SSD యూజ్ చేస్తున్నాను. WD గ్రీన్ 240GB SSD యూజ్ చేస్తున్నాను ఫ్రెండ్స్. అలాగే మీకు మీ రిక్వైర్ బట్టి యూజ్ చేసుకోవాలో అది యూజ్ చేసుకోండి. అలాగే మనకి నెక్స్ట్ వచ్చేసరికి గ్రాఫిక్ కార్డ్ ఒకటి ఉంది ఫ్రెండ్స్. గ్రాఫిక్ కార్డ్ కూడా మనకి గిగాబైట్ 710 గ్రాఫిక్ కార్డ్ యూజ్ చేస్తున్నా. ఇది మనకి అరౌండ్ 3100 ఎంతో ఉంది ఫ్రెండ్స్. నేను లాస్ట్లోనే వెళ్ళి మొత్తం ప్రైజెస్ గట్రా కంపేర్ చేసి కూడా మీకు మొత్తం పెడతాను. ప్రతి దాని పార్ట్ దాని ప్రైజెస్ కూడా మీకు మెన్షన్ చేస్తాను ఫ్రెండ్స్. మనకి గ్రాఫిక్ కార్డ్ వేసుకుంటే లైట్గా లిటిల్ బిట్ గేమింగ్ గట్రా యూజ్ చేసుకోవడానికి పనికి వస్తుంది. మనకి ఎడిటింగ్కి గట్రా అన్నిటికి యూజ్ అవుతుంది ఫ్రెండ్స్ ఇది. అలాగే నేను నెక్స్ట్ వచ్చే వీడియోస్లో i5 ఎలా తయారు చేసుకోవాలి, i7 i9 ఎలా పీసీ బిల్డ్ చేయాలో కూడా మీకు చెప్తాను ఫ్రెండ్స్. వీలైతే తొందరలో నేను ఒక పీసీ బిల్డ్ చేయడానికి ట్రై చేస్తాను. అలాగే మనకి గ్రాఫిక్ కార్డు, ఈ గ్రాఫిక్ కార్డు కాకుండా మనకి ఇంకోటి 1060 కానీ 1050 Ti కానీ యూజ్ చేస్తే మీకు బెటర్ గేమింగ్ ఎక్స్పీరియన్స్ ఉంటుంది. చాలా బాగా ఎక్స్పీరియన్స్ చేయొచ్చు మీరు గేమింగ్స్లో కూడా. ఫుల్ HD సపోర్ట్ చేస్తుంది. గ్రాఫిక్ కార్డ్ అయితే మనకి 1650 మనకి సూపర్ గ్రాఫిక్ కార్డ్. ఇది అల్టిమేట్ మనకి గేమింగ్ ఎక్స్పీరియన్స్ చాలా స్మూత్ ఉంటుంది. హై ఎండ్ గేమ్స్ కూడా ఆడుకోవచ్చు. GTA 5 PUBG అలాంటి గేమ్స్ కూడా మనం హై ఫ్రేమ్ రేట్స్తో ఆడుకోవచ్చు ఫ్రెండ్స్. ఇలా మీకు లాస్ట్లోనే ప్రైజెస్ దాని డీటెయిల్స్ గట్రా అన్నీ చెప్తాను.
మనం ఏ పార్ట్స్ యూస్ చేస్తాం అన్నీ ఇక్కడ చెప్తాను ఫ్రెండ్స్. అలాగే ఇందులో నేను ఒకటి క్యాబినెట్ మిస్ చేశాను. క్యాబినెట్ వచ్చేసరికి మనకి మీకు లోకల్లో ఏ క్యాబినెట్ దొరికితే తీసుకోండి. ఇంటెల్ గట్టా దొరుకుతాయి, కూలర్ మాస్టర్ గట్టా అరౌండ్ 1500 ఎంత ఉంటాయి చెక్ చేయండి ఫ్రెండ్స్. అలాగే నా ఛానల్ లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. అప్పుడే నా నోటిఫికేషన్ మీకు ముందుగా వస్తాయి ఫ్రెండ్స్.